22 เมษานี้ เป็นวันที่โลกต้องจดจำ เป็นวันที่โลกสว่างไสวด้วยแสงธรรม วันคุ้มครองโลก เกล้ากระผมกราบอาราธนาพระเดชพระคุณหลวงพ่อทุกรูป คณะสงฆ์ และน้องสามเณร ได้เป็นเนื้อนาบุญ ได้เจริญพระพุทธมนต์ ในวันคุ้มครองโลก ศูนย์กลางพิธีอยู่ ณ วัดพระธรรมกาย ในช่วงเวลา 19 นาฬิกา ถึง 20 นาฬิกา 15 นาที กราบพระเดชคุณหลวงพ่อ คณะสงฆ์ น้องสามเณร ได้เป็นต้นบุญต้นแบบ เป็นเนื้อนาบุญ เป็นบุคคลประวัติศาสตร์ ที่จะจารึกบนกินเนสเวิลด์เรคคอร์ด 6.5 ล้านซูมทั่วโลก เพื่อเป็นขวัญและกำลังใจให้กับสาธุชนผู้มีบุญ กราบขอบพระคุณในความเมตตาของคณะสงฆ์ น้องสามเณร มา ณ โอกาสนี้ กราบขอบพระคุณครับ เอิร์ธเดย์ รวมใจ หยุดใจ คุ้มครองโลก 22 เมษายน พุทธศักราช 2564 ขอเชิญชวนทุกคนทั่วโลก ทุกเชื้อชาติ ทุกศาสนา ทุกเผ่าพันธุ์ มาร่วมกันจุดประทีป สวดมนต์ นั่งสมาธิ กลั่นโลกนี้ให้ใสสะอาดบริสุทธิ์ เนื่องในวันคุ้มครองโลก ร่วมเจริญพระพุทธมนต์จากคณะสงฆ์ทั่วโลก เพื่อเป็นสิริมงคลและปัดเป่าภัยโควิด-19 ร่วมกันอธิษฐานจิต แผ่เมตตา ส่งกระแสแห่งความดี ความบริสุทธิ์ไปยังเพื่อนมนุษย์ทั่วโลก ให้ทุกคนทั่วโลกสงบ ร่มเย็นเป็นสุข ในวันคุ้มครองโลก วันที่ 22 เมษายน พุทธศักราช 2564 เวลา 19 นาฬิกา ศูนย์กลางถ่ายทอดพิธีกรรม ณ พระมหาธรรมกายเจดีย์ วัดพระธรรมกาย เข้าร่วมกิจกรรมทาง www.zoom072.com มาร่วมกันกลั่นแก้วิกฤต ทำจิตให้บริสุทธิ์ จุดความสว่างไสวแห่งดวงประทีป ให้ธรรมะของพระสัมมาสัมพุทธเจ้า แผ่ขยายคุ้มครองโลก Cleanse the mind, cleanse the world with meditation on Earth Day. นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอความนอบน้อม จงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้หนึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรม พระรัตนตรัยองค์ตี้สามคือพระอริยสงฆ์ เฮาเป๋นตี้ทราบกั๋นแล้วว่าพระรัตนตรัยเจ้าตึงสามประก๋านนี้ เป๋นตี้เคารพสักการะปู๋จาแห่งเฮาต้านตังหลาย พระพุทธเจ้าพระองค์นั้นได้เสด็จอุบัติขึ้นมาในโลก ถือว่าเป๋นประโยชน์แก่จาวโลกตึงมวล พระพุทธองค์นั้นได้ทรงแสดงธรรมอันเป๋นหลักดำเนินชีวิต หื้อแก่ทุกคน สั่งสอนจาวโลก ถือว่าก๋านสั่งสอนจาวโลกถือว่าเป๋นงานหลักของพระพุทธเจ้าทุกพระองค์ แต่ว่าจาวโลกเฮานั้น หาได้ฮับประโยชน์จากกำสอนของพระพุทธองค์ตี้แสดงไว้เหมือนกั๋นทุกคนก็หาไม่ เพราะว่าทุกคนนั้นบ่ใจ้ว่าจะได้ฮับฟังกำสอนของพระพุทธเจ้าเหมือนกั๋นทุกคน ยังมีคนแหมจ๋ำนวนนักตี้ปฏิเสธบ่ยอมฮับฟัง หรือฟังแล้วแต่ก็บ่ได้สนใจ๋นำพาไปประพฤติปฏิบัติ จึงบ่ได้ฮับประโยชน์จากธรรมะของพระพุทธเจ้า ซึ่งก็เปรียบเหมือนกับคนตี้มีโรคประจ๋ำตั๋วอยู่แล้ว แต่บ่ยอมฮับว่าตั๋วเองนั้นมีโรค หรือบ่ยอมฮับฟังกำของหมอว่าจะต้องประพฤติปฏิบัติตั๋วจาใด แล้วก็จะต้องทานยาอะหยัง เถิงจะหายจากโรคนั้น เพราะฉะนั้นบุคคลเจ้นนี้จะหายจากโรคนั้นเป๋นไปบ่ได้ เหมือนกับคนจาวโลกบางพวกบางคน ตี้ปฏิเสธ บ่ยอมเจื้อ บ่ยอมฮับฟังกำสอนของพระพุทธเจ้า แล้วก็แหมบุคคลบางคนบางกลุ่ม ตี้ฟังแล้ว เข้าใจ๋แล้ว แต่ปฏิเสธตี้จะประพฤติปฏิบัติต๋าม อันนี้ก็เหมือนเดียวกั๋น พระพุทธเจ้าทุกพระองค์ทรงเป๋นเพียงแต่ผู้บอกตางหื้อเต้านั้น ว่าตางนี้ควรเดิน ตางนี้บ่ควรเดิน คนฟังก็จะต้องตัดสินใจ๋เองว่า จะเดินหรือบ่เดิน จะเตียวตางหรือจะบ่เตียวตาง ถ้าเจื้อและก็ตัดสินใจ๋ในก๋านเตียวตางไปในตางตี้ควรเตียว ก็จะพบกับความสุข ความสวัสดีด้วยตั๋วเอง แต่ถ้าบ่เจื้อ แล้วก็บ่ยอมเตียวตางไปต๋ามตี้บอก ก็จะบ่ได้ปะได้ปบสิ่งตี้ดีๆ ในชีวิต ถ้าบ่เจื้อและก็ยังดื้อ เดินตาง เตียวตางไปในตางตี้บ่ควรเตียว ก็จะพบกับความวิบัติ จะพบกับความตุ๊กข์ ความเดือดฮ้อนโดยตั๋วเอง ข้อแม้ตังหลายก็จะมีอยู่อย่างนี้ พระพุทธเจ้าหรือใผๆ ก็ต๋าม ครูบาอาจ๋ารย์ก็บ่สามารถตี้จะบังคับหื้อคนเฮานั้นขึ้นสวรรค์หรือตกนรก อยู่ตี้ตั๋วเฮาว่าจะสร้างเหตุหื้อตั๋วเองขึ้นสวรรค์ หรือหื้อตั๋วเองตกนรก ก็ฮ้องหรือเรียกว่าตั๋วเฮาเต้านั้น ตี้จะสร้างสวรรค์หรือนรกหื้อแก่กับตั๋วเฮาเอง เพราะฉะนั้นศรัทธาท่านสาธุชน ผู้ตี้จะได้รับประโยชน์จากกำสอนของพระพุทธเจ้าตังหลาย ก็คือผู้ตี้ฮู้แล้วก็ทำต๋ามตี้ฮู้ ประพฤติปฏิบัติธรรมต๋ามตี้ตั๋วเองฮู้ ได้ศึกษาฮ่ำเฮียน ได้ฟังจากครูบาอาจ๋ารย์ บุคคลนั้นบ่ว่าจะเป๋นแม่ญิงหรือป้อจาย ก็มีสิทธิ์เต้าเตียมกั๋น ในก๋านตี้จะปฏิบัติธรรม และในก๋านตี้จะได้รับผลแห่งธรรมะอันเหมาะสม ตี้ควรแก่ก๋านประพฤติปฏิบัติธรรมของตน เพราะว่าธรรมของพระพุทธเจ้า ธรรมะของพระพุทธเจ้านั้นบ่ได้เลือกตี้ฮัก บ่ได้พักตี้จัง ในก๋านหื้อผล ใผทำคนนั้นก็ได้ ใผบ่ทำคนนั้นก็บ่ได้ ใผประพฤติคนนั้นก็จะประสบผล ใผปฏิเสธบ่ทำต๋าม คนนั้นก็จะบ่ได้ฮับผลตี้ดี เป๋นสิ่งตี้ยุติธรรมตี้สุด จะเลือกตางใดก็เป๋นเจ้าของผู้นั้นตี้จะเลือกตางเดียว พระพุทธเจ้าเป๋นเพียงแต่ผู้แนะนำ ชี้แนะชี้นำ ตึงเหตุตึงผลไว้หื้อแล้ว เพราะฉะนั้น พระพุทธเจ้านั้น เฮาถือว่าเป๋นพระรัตนตรัยองค์ตี้นึ่ง ตี้เฮาต้านตังหลายเคารพนบนอบบูชา ในก๋านตี้จะประพฤติปฏิบัติต๋ามในกำสอนของพระพุทธเจ้า ก็จะอยู่ตี้เฮาต้านตังหลาย ว่าจะประพฤติปฏิบัติหรือจะปฏิเสธเต้านั้น อันนี้เป๋นพระรัตนตรัยองค์ตี้นึ่ง พระรัตนตรัยองค์ตี้สองคือพระธรรม พระธรรมนั้นเป๋นสิ่งตี้ธำรงรักษาสิ่งต่างๆ ในโลกนี้ไว้ ทำหื้อโลกมีความสงบร่มเย็น ทำหื้อโลกเป๋นตี้อยู่น่าอาศัย ทำหื้อโลกนั้น โดยเฉพาะคนมนุษย์เฮามีความเข้าใจ๋ซึ่งกั๋นและกั๋น มีความหันอกหันใจ๋กั๋น หากว่าโลกเฮานี้ขาดธรรมะ สิ่งตี้จะเกิดขึ้นกับโลกก็คือความเบียดเบียน ความล้างผลาญซึ่งกั๋นและกั๋น ก๋านเอารัดเอาเปรียบซึ่งกั๋นและกั๋น และก็ความทะเลาะเบาะแว้ง ความวิวาทบาดหมางซึ่งกั๋นและกั๋นเป๋นต้น สิ่งตังหลายตังมวลนี้ ถ้าหากว่าขาดธรรมแล้วจะต้องเกิดขึ้นแน่นอน บ่ว่าความเบียดเบียนล้างผลาญ ก๋านเอารัดเอาเปรียบ ก๋านทะเลาะเบาะแว้ง วิวาทบาดหมาง ตี้เกิดขึ้นก็เพราะว่าขาดธรรม แต่สิ่งตังหลายเหล่านี้บ่เกิดขึ้น ก็เพราะว่าธรรมะยังคุ้มครองอยู่ ธรรมะยังปกปักฮักษา เพราะฉะนั้นเฮาจึงได้ฮู้ได้หันว่าในชีวิตของคนตี้มีธรรมะนั้น ชีวิตก็ดี อวัยวะก็ดี ทรัพย์สมบัติก็ดี ก็จะบ่มีอะหยังฮักษาคุ้มครองได้ นอกจากธรรมะเต้านั้น ธรรมะจะเป๋นผู้ฮักษา และก็คุ้มครองอวัยวะ ทรัพย์ ในก๋านตี้จะดำรงฮักษาไว้ ความซื่อสัตย์ ความสุจริต ความดีงาม ความถูกต้องครองธรรม รวมถึงกฎหมายกฎกติกาต่างๆ ของสังคม ซึ่งเฮาต้านตังหลายได้ยกย่องว่า ธรรมะเป๋นสิ่งสำคัญตี้สุด เพราะว่าถ้าหากว่าในโลกนี้บ่มีธรรมะแล้ว ความซื่อสัตย์ก็บ่มี ความสุจริตก็จะบ่เกิดขึ้น ความดีงามก็จะบ่พบหัน ความถูกต้องต๋ามทำนองครองธรรม ตลอดถึงกฎหมายต่างๆ กฎกติกาของสังคม ก็จะสูญหาย ก็จะบ่มีขึ้น ถ้าหากว่าโลกนี้ขาดธรรมะ เพราะฉะนั้น พระรัตนตรัยองค์ตี้สองนี้ถือว่าเป๋นสิ่งสำคัญตี้สุด ศรัทธาญาติโยม เฮาจะต้องจ้วยเหลือ จะต้องฮักษา จะต้องหื้อธำรงไว้ซึ่งพระธรรม หื้ออยู่กู้กับโลกนี้ คนเฮาจะหันว่าธรรมะสำคัญตี้สุด ก็ต่อเมื่อตนเองได้ฮับความอยุติธรรม เฮาได้ถูกข่มเหงรังแก ได้ถูกเบียดเบียน หรือได้ฮับความตุ๊กข์อย่างใดอย่างนึ่ง เหมือนกับคนทั่วไป จะหันความสำคัญของยา จะหันความสำคัญของหมอ ก็ต่อเมื่อเกิดก๋านเจ็บป่วยขึ้น ตี้โลกของเฮามีความสงบร่มเย็นทุกวันนี้ ก็เพราะว่าอาศัยคนตี้หันธรรมะเป๋นสิ่งสำคัญ แล้วก็ปากั๋นธำรงรักษาธรรมะไว้ ก็ยอมเสียสละทุกอย่างแม้แต่ชีวิต เพื่อบ่หื้อเสียเถิงธรรมะ หรือบ่หื้อธรรมะเสียไป บ่หื้อธรรมะสูญไปจากโลกนี้ เมื่อธรรมะยังอยู่ โลกของเฮาก็จะอยู่อย่างสันติภาพ โลกของเฮาก็จะอยู่อย่างสงบสุขได้ โลกกับธรรมต้องอยู่กู้กั๋นไป แต่ตราบใดตี้ธรรมะได้สูญหายไปจากโลก โลกก็จะเกิดความพินาศ โลกก็จะมีแต่ความเอารัดเอาเปรียบ โลกก็จะมีความทะเลาะเบาะแว้ง ล้างผลาญ วิวาทบาดหมางกั๋น เพราะฉะนั้นเฮาถือว่าพระธรรมเป๋นพระรัตนตรัยองค์ตี้สอง ตี้มีความสำคัญเป๋นอย่างยิ่ง พระรัตนตรัยองค์ตี้สามก็คือพระอริยสงฆ์ อันมีพระอัญญาโกณฑัญญะเป๋นต้นเป๋นประธาน ได้สืบทอดต่อกั๋นรุ่นต่อรุ่น มาจ๋นเถิงปัจจุบัน พระสงฆ์เหล่านั้นได้ปฏิบัติดี ได้ปฏิบัติชอบ ได้นำเอาพระธรรมและก็วินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาประพฤติปฏิบัติ เปื้อตี้จะหื้อพระพุทธศาสนา หรือธรรมะของพระพุทธเจ้า โดยเฉพาะพระศาสนา พระพุทธศาสนานั้น หื้อมีความกั้งกุงรุ่งเรืองอยู่ต่อไป แล้วก็ได้อบรมสั่งสอน หื้อศรัทธาพุทธบริษัท ได้มีความฮู้ความเข้าใจ๋ในพระธรรมกำสอนของพระพุทธเจ้า แล้วก็ได้ประพฤติปฏิบัติเป๋นเนติแบบอย่าง รุ่นต่อรุ่นสืบทอดมาจ๋นเถิงปัจจุบัน พระอริยสงฆ์เหล่านั้นได้ทุ่มเท ตึงก๋ำลังก๋าย ก๋ำลังสติปัญญา ได้ฮักษาไว้ซึ่งพระพุทธศาสนา หื้อเฮาต้านตังหลายได้ศึกษาฮ่ำเฮียน ได้ฮู้แนวตางในก๋านประพฤติปฏิบัติตี้ถูกต้อง เพราะฉะนั้นเฮาต้านตังหลายจึงเคารพนบนอบกราบไหว้พระรัตนตรัยตึงสามประก๋าน คือพระพุทธ พระธรรม และก็พระสงฆ์ ขอถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตลอดเถิงพระภิกษุหนุ่มสามเณรน้อยจุ๊ต๋นจุ๊องค์ ศรัทธาญาติโยม นักศีลนักบุญตังหลาย วันนี้เฮาได้มีโอกาสมาปะกั๋นแหมครั้งนึ่ง วันนี้ได้เกริ่น ได้พรรณนา ได้อู้ได้เอ่ย ความสำคัญของพระรัตนตรัย ซึ่งเป๋นสิ่งตี้เฮาเคารพสักการะตึงสามองค์ สามองค์ประกอบ ตึงสามส่วน อันได้แก่พระพุทธ พระธรรม พระสงฆ์ ได้อู้ได้เอ่ยมานักปอสมควร ตี้ต้องอู้ ต้องเอ่ย ต้องกล่าว เป๋นประจ๋ำอยู่นั้น ก็เพื่อตี้จะจี๊เหตุจี๊ผล หื้อจาวพุทธเฮา โดยเฉพาะต้านอุบาสกอุบาสิกา ครูบาอาจ๋ารย์ ตี้ฮับฟังรายก๋านนี้ ได้ฮู้ได้เข้าใจ๋ ได้หันความสำคัญของพระรัตนตรัยเจ้าสามประก๋าน ซึ่งเฮาต้านตังหลายในฐานะตี้เป๋นพุทธบริษัท ตี้สืบทอดกั๋นมา เฮาก็จะพยายามจ้วยกั๋นฮักษา หื้อพระรัตนตรัย โดยเฉพาะพระพุทธ พระธรรม พระสงฆ์นั้นเป๋นตี้เปิ้ง เป๋นตี้เคารพสักการะ โดยเฉพาะเป๋นก๋านเผยแผ่พระพุทธศาสนา หื้อคนตังหลายได้ฮู้ได้เข้าใจ๋ยิ่งๆ ขึ้นไป ในก๋านปบกั๋นในวันนี้ก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายได้ปะกั๋นประจ๋ำอยู่แล้ว ตางสถานีวิทยุคลื่นพระพุทธศาสนา คลื่นสีขาว เพื่อตี้จะหื้อต้านตังหลาย นักศีลนักบุญตังหลาย ได้ฮู้ได้เข้าใจ๋ในพระธรรมกำสอน ได้มอบธรรมะเป๋นบรรณาการ เป๋นอาหารใจ๋ หื้อกับต้านสาธุชน นักศีลนักบุญตังหลาย ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ทุกคนในโลกนี้ต่างมีความมุ่งมาดปรารถนาตี้จะได้พบคนดี คนดีนั้น เฮาต่างคนต่างมีความมุ่งมาดปรารถนา คนบ่ดี เฮาบ่อยากพบ เฮาเกิดมาในโลกใบนี้ เฮาต่างได้มีความมุ่งมาดปรารถนาไว้ อันดับแรกก็ขอหื้อได้ปะได้พบครอบครัวตี้ดี ก็คือได้ปะได้พบป้อแม่เป๋นคนดี ปู่ย่าต๋ายายเป๋นคนดี ปี้น้องตี้เกิดมาร่วมต๊องเดียวกั๋นเป๋นคนดี มีลูกมีหลานมีเหลน ทุกคนก็ปรารถนาจะหื้อลูกหลานเหลนของเฮานั้นเป๋นคนดี เจริญเติบโตมามีเปื้อนมีฝูง เฮาก็มีความมุ่งมาดปรารถนาตี้จะปะเปื้อนตี้ดีๆ จะได้คบคนดี ในก๋านเข้าฮับก๋านศึกษาในสถาบันก๋านศึกษา นอกจากต้องก๋านจะปะเปื้อนตี้ดีแล้ว ก็อยากจะปะจะปบครูบาอาจ๋ารย์ตี้เป๋นคนดี สถาบันก๋านศึกษาตี้มีจื้อเสียง เป๋นสถาบันก๋านศึกษาตี้สร้างคนหื้อเป๋นคนดี เมื่อจบก๋านศึกษาได้เข้าทำก๋านทำงานแล้ว เฮาก็ต่างมีความมุ่งมาดปรารถนาตี้จะได้ทำงานตี้ดี ได้เข้าบรรจุเป๋นข้าราชก๋าน หรือเป๋นพนักงานในสถานตี้ประกอบก๋าน หรือเป๋นหน่วยงานตี้ดีๆ ได้มีความมุ่งมาดปรารถนาตี้จะปะผู้บังคับบัญชาตี้เป๋นคนดี เป๋นคนเก่ง มีความมุ่งมาดปรารถนาตี้จะได้ปะเปื้อนร่วมงาน เป๋นคนดี ได้ปะผู้ร่วมงานตี้เป๋นคนมีศีลมีธรรม ได้ปะลูกน้องผู้ใต้บังคับบัญชาเป๋นคนดี เมื่อเฮาได้เถิงเวลาแต่งงาน เฮาก็มีความมุ่งมาดปรารถนาตี้จะได้กู้ครองเป๋นคนดี เมื่อได้เกิดลูกเกิดหลานมา ต่างก็มีความมุ่งมาดปรารถนาตี้จะได้ลูกหลานเป๋นคนดี บ่มีใผสักคนตี้ต้องก๋านตี้จะมีครอบครัวตี้บ่ดี ได้ปะครอบครัวตี้บ่ดี บ่มีความมุ่งมาดปรารถนาตี้จะปะป้อปะแม่ตี้เป๋นคนบ่ดี ปะปู่ย่าตายาย ญาติปี้น้องตี้เป๋นคนบ่ดี อันนี้บ่มีใผตี้มีความมุ่งมาดปรารถนา มีแต่ตั้งสัจจะอธิษฐาน ขอได้ปะครอบครัวตี้ดี ได้มีร่างก๋ายครบ อวัยวะครบ 32 ประก๋าน ได้เป๋นคนมีหน้าต๋าดี มีผิวพรรณงดงาม ได้ฮ่ำได้เฮียน ได้สำเร็จก๋านศึกษา ได้มีความฮู้ความสามารถ ซึ่งทุกคนก็มีความมุ่งมาดปรารถนาเป๋นลักษณะแบบนั้น ทีนี้ถ้าถามว่า แล้วเฮาต้องก๋านตี้จะปะคนดี บ่ว่าจะเป๋นป้อแม่ตี้ดี เป๋นคู่ครองตี้ดี เปื้อนร่วมงานตี้ดี ผู้บังคับบัญชาตี้ดี เฮาจะฮู้จะเข้าใจ๋เป๋นลักษณะแบบใดว่าคนดีมีกี่ประเภท คนดีเป๋นคนระดับใด อันนี้ต้องใจ๊ปัญญาพิจารณานะ ศรัทธาญาติโยม ศรัทธาญาติโยม ในสมัยโบราณ เปิ้นได้จัดอันดับความดีของคนไว้เป๋นขั้นๆ เน่อ โดยตี้ได้ก๋ำหนดเอาลักษณะอุปนิสัยใจ๋คอของผู้นั้น ตี้ได้แสดงออกมาเป๋นประจ๋ำ เป๋นนิสัยถาวร เป๋นเก๋ณฑ์ โดยตี้ได้ก๋ำหนดเอา เพื่อหื้อฮู้ว่าคนใดมีลักษณะนิสัยเป๋นจาใด เป๋นคนประเภทไหน เป๋นคนควรคบหรือบ่ควรคบ เป๋นผู้ตี้เฮาควรเลือกเป๋นสามีภรรยา หรือบ่ควรอย่างใดอย่างนึ่งเป๋นต้น เพราะฉะนั้นในก๋านศึกษาดูแบบ ดูตั๋วอย่าง ดูพฤติกรรม ดูนิสัยใจ๋คอ เปิ้นแบ่งออกเป๋นสี่อันดับตวยกั๋น ในก๋านตี้จะพิจารณาเถิงคนว่าเป๋นคนดีหรือคนบ่ดี โดยเฉพาะถือเอานิสัยถาวร พฤติกรรมตี้แสดงออกมา เปิ้นฮ้องว่าหื้อผ่อกั๋นเมินๆ ถ้าผ่อแต่ภายนอกรูปร่างหน้าต๋า ผ่อแต่นิสัยใจ๋คอ ตี้ชั่วครั้งชั่วคราวบางทีเฮาก็ผ่อบ่ออก แต่ถ้าจะหื้อดีจะหื้อลึกซึ้งแล้วก็ต้องผ่อเมินๆ อันดับตี้นึ่งนี้เปิ้นบอกว่า คนใดตี้มีความขยันหมั่นเพียร บ่เกียจคร้านในก๋านทำงาน หนักเอาเบาสู้ บ่ท้อถอย หลังสู้ฟ้า หน้าสู้ดินได้ เฮียนก็เฮียน ขยันเฮียน เวลาเยียะก๋านก็มีความตั้งหน้าตั้งต๋า ทำงานด้วยความฮับผิดชอบ บ่าหยิบหยง มีความฮับผิดชอบในก๋านทำมาหากิ๋น อันนี้ถือว่าเป๋นผู้ตี้มีความดีในระดับต้น เพราะมีความขยันหมั่นเพียร คนตี้มีความขยันทำมาหากิ๋น คนตี้ทำบ่เกียจคร้าน หนักเอาเบาสู้ บ่ท้อถอย บ่หยิบหยง หลังสู้ฟ้าหน้าสู้ดิน มีความฮับผิดชอบในก๋านทำมาหากิ๋น อันนี้ถือว่าเป๋นความดีในระดับต้น ก็ถือว่าเฮาผ่อออก เฮาหัน เวลาคบกั๋นก็จะฮู้ว่าคนไหนเป๋นคนขยัน คนไหนเป๋นคนเอาแต๊ เอาจริงเอาจัง เป๋นคนบ่หันแก่ตั๋ว เป๋นคนบ่ขี้คร้าน เป๋นคนมีสัจจะ ว่าจะทำก็คือทำ แต่ถ้าบอกว่าจะทำแล้วหายแซ็บ บอกว่าจะเยียะก๋านตวยกั๋น ก็บ่ทำ เป๋นคนตี้ชอบสบาย แต่มีนิสัยใค่ได้ตอบแทนตี้มีก้าตอบแทนตี้สูง หื้อเยียะก๋านได้บ่ใค่เยียะ แต่เวลาจะเอาผลประโยชน์จะเอานัก อันนี้ถือว่าบ่ใจ้เป๋นคนขยัน คนจะเป๋นคนดีในระดับตี้นึ่งนั้นก็คือมีความขยันหมั่นเพียร บ่เกียจคร้านในก๋านทำงาน หนักเอาเบาสู้ เฮาก็ถือว่าบุคคลประเภทนี้เป๋นคนดีในระดับตี้นึ่ง คนดีในระดับตี้สองก็คือ คนใดตี้มีอาหาร มีของกิ๋น แล้วกึ๊ดเถิงคนอื่น หมายความว่าบุคคลคนนั้นกึ๊ดเถิงผู้ตี้มีพระคุณ เป๋นต้นว่าป้อแม่ กึ๊ดเถิงปี้ กึ๊ดเถิงน้อง กึ๊ดเถิงเปื้อน กึ๊ดเติงหาบุคคลตี้เกยอุปการะตนมาเป๋นต้น ต้องก๋านตี้จะหื้อคนเหล่านั้นได้ริมรสของอย่างนั้นพ่อง แล้วก็จัดแจงแจกจ่ายแบ่งปั๋น ไปหื้อคนตังหลายเหล่านั้น นักพ่องน้อยพ่อง ต๋ามแต่สิ่งตี้ตนเองมี คนลักษณะแบบนี้เปิ้นถือว่าเป๋นคนมีน้ำใจ๋ เป๋นคนมีอุปนิสัยเอื้อเฟื้อ จัดว่ามีความดีในระดับสอง เพราะถือว่าทำได้ยากกว่าในระดับนึ่ง ประเภทตี้สองนี้คือเป๋นคนมีน้ำใจ๋ นะ เป๋นคนมีน้ำใจ๋ กึ๊ดเถิงคนอื่น กึ๊ดเถิงเปื้อน กึ๊ดเถิงป้อแม่ กึ๊ดเถิงครูบาอาจ๋ารย์ กึ๊ดเถิงปี้ กึ๊ดเถิงน้อง คนตี้เกย เถิงแม้ว่าบ่ใจ้ปี้บ่ใจ้น้อง แต่เกยมีอุปการะต่อตนมา กึ๊ดเถิงเรา กึ๊ดเถิงคนเหล่านั้นแล้ว ก็ได้แบ่งปั๋นสิ่งของตี้ตนเองได้มา สมัยก่อนนี้อาจจะมีก๋านได้ปะได้หัน ได้สิ่งของตี้เป๋นของป่า เป๋นเห็ดโคน เป๋นเห็ดถอบ นะ เป๋นผักหวาน เป๋นลูกมันหัวไม้ เมื่อได้มาแล้วก็กึ๊ดเติงหาคนตี้มีอุปการะต่อตน แต่ว่า ณ ปัจจุบันนี้อาจจะเป๋นลักษณะเมื่อตนเองมีเงินมีทอง ได้ปะสิ่งของตี้มันเป๋นของกิ๋นต๋ามหน้าเทศกาล หน้าบ่าม่วง หน้าลำไย หน้าเห็ด หน้าผัก ก็กึ๊ดเติงหาครูบาอาจ๋ารย์ เอาสิ่งตังหลายเหล่านี้ไปมอบหื้อ ถือว่าบุคคลนี้เป๋นคนมีน้ำใจ๋ เป๋นคนดีในประเภทตี้สอง คนดีในประเภทตี้สาม คนใดตี้ได้ลาภผล ก็บ่หลงระเริงดีใจ๋ด้วยเกินเหตุ เป๋นต้นว่าได้ยศได้ต๋ำแหน่งมา ก็บ่แสดงอาก๋านฟูขึ้น คือบ่เป๋นคนบ่ลิ่งโลด จ๋นออกหน้าออกต๋า แสดงเถิงความเป๋นคนตกอยู่ในอำนาจของโลกธรรม บ่อาจจะวางเฉยได้ คนตี้ได้ลาภได้ยศได้ต๋ำแหน่งมาแล้ว หลงระเริง หลงติด หรือตกเป๋นทาสของสิ่งนั้น ย่อมจะตุ๊กข์ระทม เพราะผิดหวังในโอกาสต่อไป เพราะว่าลาภยศตี้ตั๋วเองได้มานั้น มันก็จะเป๋นโลกธรรม ก็คือเสื่อมลาภเสื่อมยศ บางทียศถาบรรดาศักดิ์ เมื่ออยู่ในต๋ำแหน่งต่างๆ แล้วก็มีความหยิ่งผยอง มีความเรียกว่าได้มียศมีต๋ำแหน่งแล้วบ่หันหัวผู้ใต้บังคับบัญชา บ่หันหน้าปี้หน้าน้อง อยู่ตี้ไหนก็เอาต๋ำแหน่งตั๋วเองนั้นไปกดขี่ ไปเบ่งทับกับเปื้อนฝูงอย่างอี้เป๋นต้น หากทำใจ๋หื้อ ทำใจ๋บ่ได้ ยังถือว่าตั๋วเองนั้นเป๋นผู้มียศถาบรรดาศักดิ์ ก็จะทำถือว่าบุคคลนั้นบ่เป๋นคนดี แต่ถ้าคนใดเมื่อได้ลาภได้ยศ มียศถาบรรดาศักดิ์ ได้ต๋ำแหน่งอะหยังมาแล้ว บ่หลงระเริง บ่ดีใจ๋ บ่เอายศถาบรรดาศักดิ์นั้นไปเบียดเบียนคนอื่น ทำตั๋วเสมอต้นเสมอป๋าย ก่อนหน้าเป๋นคนจาใด ปัจจุบันก็เป๋นคนจานั้น บ่ได้ตกอยู่ในอำนาจของโลกธรรม ว่าตั๋วเองนั้นเป๋นคนมียศถาบรรดาศักดิ์ ก็ถือว่าบุคคลนั้นเป๋นคนดีในอันดับสาม ในศรัทธาญาติโยม คนดีในอันดับหนึ่งนั้นมีความขยันหมั่นเพียร บ่เกียจคร้าน บ่เป๋นคนขี้คร้าน หนักเอาเบาสู้ คนดีประเภทตี้สอง เมื่อได้สิ่งของมา หรือได้รับ เรียกว่ามีเงินมีทรัพย์สมบัติขึ้นมาแล้ว ก็บ่ลืมปี้ บ่ลืมน้อง บ่ลืมป้อ บ่ลืมแม่ บ่ลืมครูบาอาจ๋ารย์ บ่ลืมผู้ตี้มีพระคุณต่อต๋น เป๋นคนมีนิสัยเอื้อเฟื้อ เป๋นคนมีน้ำใจ๋ นะ ได้มีหยังก็แบ่งปั๋นปี้แบ่งปั๋นน้อง อันนี้เป๋นความเป๋นบุคคลดีในอันดับตี้สอง ส่วนบุคคลดีในอันดับตี้สามก็คือ เมื่อได้ยศ เมื่อได้ต๋ำแหน่ง บ่เป๋นคนมีตกอยู่ในอำนาจของยศถาบรรดาศักดิ์ นะ ได้ยศได้ต๋ำแหน่งมา ก็เอายศเอาต๋ำแหน่งนั้น เป๋นเพียงแต่ประกอบคุณงามความดีนักยิ่งๆ ขึ้นไป ก็ยังมีความเคารพ ทำตั๋วทำต๋นเหมือนอย่างเดิม เกยเป๋นคนจาใดก็เป๋นคนจานั้น บ่ได้ถือเอายศถาบรรดาศักดิ์เป๋นอันดับตี้นึ่ง เฮาจะหันว่าบางคนนั้น พอมียศถาบรรดาศักดิ์แล้ว นึ่ง บ่ฮู้จักคนเก่าคนหลัง สอง ใผเปิ้งปิงบ่ได้ สาม นะ แม้แต่คนในครอบครัวก็ผ่อบ่หันหัว อันนี้ถือว่าบ่ใจ้เป๋นคนดี แต่ถ้าเป๋นคนดีในอันดับตี้สามนี้ ได้ยศถาบรรดาศักดิ์มาก็เป๋นธรรมดา บ่ได้ยึดติดกับสิ่งเหล่านั้น นะ ก็ยังทำตั๋วหื้อเป๋นคนเสมอต้นเสมอป๋าย เป๋นลูกมีป้อมีแม่ก็เคารพป้อเคารพแม่ เคารพปี้เคารพน้อง หื้อความเมตต๋าต่อผู้ใต้บังคับบัญชา อันนี้เฮาถือว่าเป๋นคนดีอันดับตี้สาม ทำตั๋วเสมอต้นเสมอป๋าย อันดับตี้สี่ คนดีอันดับตี้สี่ ศรัทธาญาติโยม เปิ้นบอกว่าคนใดประสบกับความวิบัติอย่างใดอย่างนึ่ง เป๋นต้นว่าเสื่อมลาภตี้ตนได้มา หรือต้องพลัดพรากจากคนตี้เฮาฮัก จากสิ่งของตี้ตนฮัก บุคคลประเภทนี้บ่มีความลำบากใจ๋ บ่มีความเสียใจ๋ สามารถทำจิตใจ๋หื้อเป๋นปกติ ตั้งสติหื้อมั่นคง กึ๊ดอยู่เสมอว่า สิ่งตังหลายตังมวลนั้นเกิดขึ้นมาได้ มันก็เสื่อมไปได้ พลัดพรากจากกั๋นไปเป๋นธรรมดา ก๋านยึดมั่นถือมั่น บ่มีอะหยังเป๋นตั๋วเป๋นต๋นสักอย่าง บ่ได้ยึดมั่นถือมั่น คนตี้ทำจิตทำใจ๋ได้เป๋นลักษณะแบบนี้ ก็ถือว่าเป๋นคนดี ศรัทธาญาติโยม เพราะเปิ้นบ่ได้ยึดมั่นถือมั่น เป๋นคนบ่ตี๋โพยบ่ตี๋พาย สิ่งตี้มันเกิดขึ้นก็เกิดขึ้นไปต๋ามสัจธรรม มีก๋านเกิดขึ้นในเบื้องต้น มีก๋านเปลี่ยนแปลงในท่ามกลาง มีก๋านสูญสลายไปในตี้สุด อันนี้ก็เป๋นธรรมะของพระพุทธเจ้า ถ้าคนไหนตี้เข้าใจ๋ประพฤติปฏิบัติได้ เฮาถือว่าบุคคลนั้นเป๋นคนดี เป๋นคนดีในอันดับตี้สี่ คนดีอันดับตี้นึ่งนั้นก็คือมีความขยันหมั่นเพียร บ่เกียจคร้าน ถ้าคนไหนขี้คร้าน บ่มีความขยันหมั่นเพียร หนักบ่เอาเบาบ่สู้ เป๋นคนหันแก่ตั๋ว เอาแต่ได้อย่างเดียว บ่ทุ่มเทก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังสติปัญญา อันนี้ถือว่าบ่ใจ้คนดี แต่ถ้าคนไหนเป๋นคนมีความขยันหมั่นเพียร หนักเอาเบาสู้ ตั้งใจ๋ทำมาหากิ๋น อาศัยความสามารถของตนเอง ก้อยศึกษาแสวงหา เมื่อมีความขยันแล้ว ได้ทรัพย์สินเงินทองมาแล้วก็เก็บฮักษาไว้แบ่งเป๋นสัดเป๋นส่วน ส่วนไหนตี้จะใจ๊จ่าย แบ่งปั๋นหื้อคนในครอบครัวมีอยู่อย่างสะดวกสบาย เป๋นอยู่อย่างสะดวกสบาย อันนี้ถือว่าเป๋นคนดีประเภทตี้นึ่ง ประเภทตี้สองเป๋นคนมีน้ำใจ๋ ประเภทตี้สาม ได้ลาภได้สิ่งของมาแล้วกึ๊ดเติงหาคนอื่น บ่เป๋นคน เรียกว่าติดยศติดต๋ำแหน่ง บางคนได้ยศได้ต๋ำแหน่งมาบ่หันป้อบ่หันแม่ เอายศถาบรรดาศักดิ์นั้นติดตั๋วอยู่ตลอดเวลา อันนี้ก็ถือว่าเป๋นคนบ่ดี แต่ถ้าคนไหนได้ยศได้ต๋ำแหน่งมาก็ถือว่า อันนั้นเพียงแต่ยศต๋ำแหน่ง เป๋นคนประพฤติตนเสมอต้นเสมอปลาย ก่อนหน้าเป๋นจาใด เมื่อได้ยศต๋ำแหน่งมาก็เป๋นลักษณะแบบนั้น บ่มีก๋านเปลี่ยนแปลง อันนี้ถือว่าเป๋นคนดีในอันดับตี้สาม อันดับตี้สี่ ตี้เป๋นความดีสูงสุดก็คือ เมื่อเถิงวาระของตนเองได้ปะกับสิ่งตี้ต้องพลัดพราก ต้องจาก ต้องประสบหายนะอย่างใดอย่างนึ่งแล้ว ก็บ่ตี๋โพยบ่ตี๋พาย ทำจิตทำใจ๋หื้อเป๋นปกติ เรียกว่าบ่ทำตั๋วเองหื้อเป๋นตี้หนักใจ๋ของคนอื่น อันนี้ถือว่าเป๋นคนตี้เป๋นคนดีอันดับตี้สี่ เป๋นความดีสูงสุด ถือว่าได้ยึดถือต๋ามหลักของพระพุทธศาสนา นะ ว่าเฮานั้นมีกรรม เฮานั้นจะต้องได้รับผลของกรรม เฮานั้นจะต้องได้พลัดพราก เฮานั้นจะต้องมีก๋านเจ็บก๋านป่วย แล้วก็เฮานั้นก็จะต้องมีก๋านจากโลกนี้ไป ต๋ามหลักต๋ามกฎสัจธรรม อันนี้ก็ถือว่าเมื่อทำใจ๋ได้ ประพฤติตนได้ ยอมฮับกฎกติกา หลักสัจธรรมนั้นได้ ก็ถือว่าเป๋นคนดี เพราะฉะนั้นท่านสาธุชนตังหลาย เมื่อเฮาได้ปะได้พบคนดี บ่ว่าจะในระดับใด เฮาก็ลองนำจิตนำใจ๋ และก็อุปนิสัยของเฮาตวย ของคนอื่นตวย บ่ว่าจะเป๋นของป้อแม่ปี้น้อง มาเทียบ มาชั่ง มาดูในมาตรฐานตี้คนโบราณเปิ้นว่าไว้ ก็สามารถจะฮู้ได้ตนเอง ด้วยตั๋วเฮาเองว่าเฮาเป๋นคนลักษณะแบบใด เฮาเป๋นคนดีในระดับไหน ปี้น้อง เปื้อนฝูง ผู้บังคับบัญชา ผู้ใต้บังคับบัญชา เป๋นคนดีในระดับใด เมื่อฮู้แล้วก็จะได้เกิดความ ภูมิใจ๋ว่าเฮานั้นมีความดีอยู่ในระดับใด หรือปี้น้องคนตี้เฮาใกล้ชิดเป๋นคนดีในระดับใด ถ้าหากว่าชั่งดูแล้ว ดูในความดีเหล่านี้ ถ้ายังบ่ติดอันดับใดอันดับนึ่ง เฮาก็จะต้องรีบนะ จะต้องรีบยกระดับตั๋วเฮาเองหื้อสูงขึ้น เปื้อตี้จะได้เป๋นคนดีในระดับใดระดับนึ่ง ตี้ครูบาอาจ๋ารย์คนโบราณเปิ้นบอกไว้ เพราะฉะนั้นท่านสาธุชนพุทธบริษัทตังหลาย ต๋ามตี้อู้เอ่ยมา ก็อยากจะฝากหื้อท่านสาธุชนได้พินิจพิจารณาว่า ในก๋านตี้เฮาต้านตังหลายเกิดมาในโลกนี้นะ ก่อนตี้จะจากโลกนี้ไป เฮาได้เป๋นคนมีบุญ ได้มาปะป้อปะแม่ปะปี้ปะน้อง เฮาเป๋นคนมีบุญ ได้เข้ามาศึกษาในสถานศึกษาตี้ดี ปะครูบาอาจ๋ารย์ อย่างน้อยก็ถือว่าเป๋นบุญ ได้ปะครูบาอาจ๋ารย์ตี้ได้อบรมสั่งสอน แล้วก็ได้เป๋นคนมีบุญ ได้ปะเปื้อนร่วมงาน เรียกว่าสถานประกอบก๋าน ในสิ่งตี้ดี บ่ว่าจะเป๋นส่วนราชก๋าน หรือบ่ว่าจะเป๋นในส่วนตี้เป๋นโฮงงานกิจก๋านใดๆ ก็แล้วแต่ แล้วก็ถือว่าเฮาเป๋นคนมีบุญตี้ได้ปะกับเปื้อนกับฝูงนะ ได้มีชีวิตอยู่กับคนตังหลายรอบข้างตี้เป๋นคนดี แต่ว่าใผจะเป๋นคนดีในระดับใด ก็จ่างตี้บอก ระดับตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ แล้วก็มาย้อนดูตั๋วเฮาเองว่าเฮานั้นเป๋นคนดีในระดับใด ก็เป๋นก๋านเปรียบเทียบ เป๋นก๋านพิจารณาเถิงต๋ามความเป๋นจริง อันนี้ก็ฝากหื้อศรัทธาญาติโยมเน่อ ก็ถือว่าเป๋นของฝากในก๋านตี้จะพิจารณาเถิงเนื้อหาสาระธรรม ในวันนี้อาตมาภาพก็ขอนำรายก๋านจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าเฮาได้ปะกั๋นแหม ก็ขออ้างเอาคุณงามความดี คุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลาย ได้ดลบันดาลหื้อศรัทธาญาติโยม ครูบาอาจ๋ารย์ ตี้ได้ฮับฟังรายก๋านนี้ก็ดี หรือได้เกยทำบุญร่วมกั๋นก็ดี หื้อทุกท่านได้มีความสุข มีความเจริญ นิราคาแคล้วจากตุ๊กข์ จากโศก จากโรค จากภัย จากภยันตรายตังหลายตังมวล จงเจริญโดยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองด้วยลาภยศสุขสรรเสริญเน่อ ศรัทธาญาติโยม อาตมาภาพขอลาจากท่านสาธุชนไว้ก่อน ไว้โอกาสหน้ามาปะกั๋นแหมเน่อ ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ 22 เมษายนนี้ เป็นวันที่โลกต้องจดจำ เป็นวันที่โลกสว่างไสว